हाई फ्रेंड्स वीडियो मैं तेजकंद मन की थंबनेल्स यूट्यूब थंबनेल्स मनम प्रोफेशनल थंबनेल्स मैं क्रिएट चयु अनेकदा फ्रेंड्स सो दीन मोबाइल क्रिएटे एला फोटोशॉप एला पीसी ने यूजे चयले नैन अभी थंबनेल्स क्रिएट अभी अच्छे ना मोबाइल क्रिएट सो दीं बेस्ट ऐप्स रोड ऐप मन के पिक्सल आर्ट अलग पिक्सल लैब ऐपने मन के चाल इंपारटेंट सो इन मन के चाल प्रोफेशनल थंबनेल्स मन क्रिएट चयु फ्रेंड्स सो फ्रेंड्स वीडियो फुल वर्क चूँगी सो एला क्रिएट मन प्रोफेशनल थंबनेल्स अलग मन की यूट्यूब इंप्रेशन एला मनमुव मन प्रोफेशनल थंबनेल्स मनमेक फ्रेंड्स सो मैं वीडियो अच्छे स्टार्ट फ्रेंड ओके ना मन फोन फोन मनमेम चेयर फर्स्ट आफ् पिक्सल लैब ऐपे ओपन अच्छे इंस्टा चुनाव इंस्टा प्ले स्टोर नीचे इंस्टा चुस्को नीन पिक्सल लैब अलग पिक्सल आर्ट रूपे ने इंस्टा चुना सो ना पिक्सल लैब मन के सूपर अंत सूपर मन थंबनेल्स इंप्रेस अने मनकु मन एला अला मंच मंत्री क्रिएट चयु फ्रेंड्स ना दींट मन के पिक्सल लैब मन के पिक्सल मन लगे मन एम एडिटे दाने कोसम फोटो एडिटे पिक्सल आर्ट मन चयु सो अभी मैं पिक्सल लैब मन रईटिंग मन रायकेंटे एलाइए चयुन इपड़े ओपन अस्तान पिक्सल लैब मन एला क्रिएट चयु अंदा सो ओपन अभी थ्री डॉट्स कदा सो थ्री डॉट्स इक मन की कैंसल मैदे क्ली थ्री डॉट्स कॉरी इक न्यू टेक्स अच्छे कीन डिलीट फर्स्ट आफ् आल डिलीट तरह इक मन की थ्री डॉट्स क्री डॉट्स मैदे क्ली तरह इमेज रेजल्यूशन मन के सैज़ कूँ इमेज सैज़ अने रेजल्यूशन लाटदन इमेज सैज़ में मन इक कास्ट मन के मन एला मन सेलैक्ट उ सो इक मन के इक चूड़ा यूट्यूब थंबनेल्स मन यूट्यूब चैनल बार मन के इकट्ठे बैनर मन के कला फेसबुक कवर आर्ट मन के गूगल प्लस कवर फोटोस मन के इकड़े उ इलाग मन के चला अन्नी रकल मन की ट्विटर मन की अवेलेबल सो ने यूट्यूब थंबनेल्स क्रिएट सो यूट्यूब थंबनेल्स क्रिएट चयी इक चूड़ा 1280x मन की 720 रेजल्यूशन इदे मन के वस्तु सो ओके दीनमीद क्ली चूड़ा इदे करेक्ट साइज मन के यूट्यूब सैटाइए सो मन इकड़े फोटो यदा सैट का मे मन फोटो सेलेक्शन उठी यूज इमेज फ्रम गैलरी मन कीनमीद क्ली सो ओके इमेज सैटेक सो ओके पिक्चर चुता सो इतना मन के ए इमेज कावल आ इमेज सेलेक्शन उ ओके इमेज सेलेक्शन फर्स्ट आफ् आल मन की एंत मन कावाली अभी सेलेक्शन चुस्टी सो ओके सेलेक्शन इपड़े वादा सो इन मन के मन की टेक्स रायल सो टेक्स अने चाल इंपारटेंट इतना मन रायचु सो अभी इक चुड़ ए क्ली तरह इक मन की टेक्स टेक्स इकड़े ड्राग चाहिए ड्राग तरह डबल क्लिक दीनमीद क्ली डबल क्ली तरह एम रायको अद्ते रही सो ने तमिल सैन रायको सो ओके यूट्यूब थंबनेल मन की वे सो ने टाइप सो इन मनमेम चेयरेंटे सो ना थंबनेल मन एलावे अला क्रिएट चयु सो इतना मन इक ड्रैग चयी सो इक मन की चाल रकल आपशन मन की उ फ्रेंड्स इक चूड़ा सैज़ अने सैज़ मन एंतुन इकड़े इंक्रीज मैं डिक्रीज़ चयु सो इत मन की एलावाली अलागैते मैं सैटे चुस्कुँ सो इतना चूड़ो एलावाल अंत सेलेक्शन चुस्कुँ सो ने नार्मल सैज़ में थंबनेल पेटा सो ओके ना इंकोम स्मॉल चाहे सो ओके ना दीनते मैं इकड़े ड्राग चाहूं सो ओके दीनमीद रईट क्ली रईट क्ली तरह मन के इक कलर्स कलर्स मैदे मन के चाल मत मत कलर्स उ शाडो कलर्स मन के इकड़े अवेलेबल उ सो रेड कलर अच्छे ना सेलेक्शन चाल ओके रेड कलर सेलेक्शन तरह इक मन की टेक्स्ट मन चाल रकल मन की टेक्स्ट इमेजेस मन के पेर में मन के बैकग्राउंड मन के कलर वो कलर लेकिन मन फोटो मन सेलेक्ट फ्रेंड्स सो ने प्रस्तान फोटो अच्छे सेलेक्शन चयले अला मन की रोटेट चयु मन एलावाले अला चूँगी सो मन के अला रोटेट चयु सो ओके ना सर सैटा सो ओके रीसेट आ तरह मन के मन की फॉन्ट्स मन के अलागे
స్టైల్స్ కూడా ఉంది మనకి ఎలా కావాలంటే అలాంటి మనకి మనకి అంటే స్టైల్స్ కూడా వస్తుంది ఇక్కడ చూడొచ్చు ఎలా కావాలంటే అలాంటి స్టైల్స్ మనకి ఏమంటుంటే బోల్డ్ లెటర్ లాగా సో ఇక్కడ చూడొచ్చు ఇది కూడా మనకి ఏమంటే సో ఇక్కడ చూడొచ్చు క్రాప్ ఎలా కావాలంటే అలాగైతే మనకి సెట్ అయితే చేసుకోవచ్చు మనకి ఇష్టం వచ్చినట్లుగా మనం అయితే సెట్ అయితే చేయొచ్చు ఫ్రెండ్ సో ఓకే ఇలాగ ఇక్కడ చూడొచ్చు అలాగే మనకి బ్యాక్గ్రౌండ్ కూడా సెట్ చేయొచ్చు బ్యాక్గ్రౌండ్ ఇక్కడ చూడండి నేను సెట్ అయితే చేస్తాను సో ఓకే బ్యాక్గ్రౌండ్ సెట్ చేసిన తర్వాత కొంచెం అయితే డ్రాగ్ అయితే చేయండి సో ఇక్కడ మనకి కలర్స్ కూడా అవైలబుల్ ఉంటుంది ఓకే కలర్స్ అయితే సెట్ చేద్దాం కలర్స్ సెట్ చేసిన తర్వాత ఇక్కడ చూడొచ్చు మనకి ఎలాంటి కావాలంటే అలాంటి ఎఫెక్ట్ ఉంటుంది మనం ఇక్కడ కూడా మనం సెట్ అయితే చేసుకోవచ్చు సో నేనైతే కలర్ కూడా అయితే సెలెక్షన్ అయితే చేయను వేరే కలర్ అయితే సెట్ చేద్దాం ఓకే సో నా ఇప్పుడైతే మళ్ళీ మనం కొంచెం ఏదైతే పెద్దది అయితే చేద్దాం సైజ్ అనేది సో ఓకే ఇంకా మనకేమంటే చాలా రకాల ఆప్షన్స్ అయితే అవైలబుల్ ఉంది ఫ్రెండ్స్ ఇక్కడ మనకేమంటే ఇక్కడ చూడొచ్చు షాడోస్ ఇవన్నీ మనకేమంటే అవైలబుల్ ఉంటుంది ఇక్కడ చూడొచ్చు చాలా మంచి ఎఫెక్ట్ అయితే ఇది ఉంటుంది మన యూట్యూబ్ థంబ్నైల్స్కి ఇంప్రెషన్ అనేది చాలా ఎక్కువ అయితే వస్తుంది ఇలాగ ఉండడం వల్ల సో మనకేమంటే కొంచెం బెటర్ కలర్స్ అయితే సెలెక్షన్ అయితే చేద్దాం సో ఇక్కడ చూడొచ్చు మనకేమంటే కలర్స్ చాలా మంచి మంచి కలర్స్ అయితే అవైలబుల్ ఉంటుంది ఇక్కడ చూడొచ్చు చాలా బాగుంటే చాలా బాగుంటుంది మనకి యాడ్ చేసిన తర్వాత చూడడానికి ప్రీమియం లుక్ అయితే ఉంటుంది ఫ్రెండ్ సో ఇక్కడ చూడొచ్చు 3D మనకేమంటే 3D కావాలంటే 3Dలో కూడా మనకేమంటే కనిపిస్తుంటుంది సో ఇక్కడ చూద్దాం చూపిస్తాను మీకు ఎలాగుంటుంది అన్నది సో ఇక్కడ చూడొచ్చు సో ఇక్కడ చూడొచ్చు ఇలా థంబ్నైల్స్ మనం ఏ పక్క కావాలంటే అక్కడ డ్రాగ్ అయితే చేయవచ్చు సో ఇక్కడ నుంచి ఇలా డ్రాగ్ చేయవచ్చు సో మనకి ఎటు కావాలంటే అటు ఎటు డ్రాగ్ అయితే చేయవచ్చు ఫ్రెండ్స్ సో అది కూడా ఒక బాగుంటుంది అలాగే 3D టెక్స్ట్ మనకి 3Dలో కూడా మనం ఏమంటే సెట్ అయితే చేయవచ్చు 3Dలో ఎలా సెట్ అయితే చేయవచ్చు చూడండి ఇక్కడ చూడొచ్చు సో 3Dలో మనకి ఏమంటే చాలా అంటే చాలా బాగా ఉంటుంది 3D సెట్ చేస్తే సో ఇక్కడ చూడొచ్చు 3D ఎలా ఉంటుంది అన్నది ఇక్కడ చూడండి 3Dలో కూడా మనం ఏమంటే సెట్ అయితే చేయవచ్చు సో చాలా ఎఫెక్ట్ అయితే మనకి ఏమంటే బాగుంటుంది ఫ్రెండ్ సో డెఫినెట్లీ మీరైతే క్రియేట్ అయితే చేయడానికి యూట్యూబ్లో క్రియేట్ చేయడానికి అలాగే అన్నిటికైతే ఇదే అయితే బెస్ట్గా అయితే వర్క్ అయితే చేస్తుంది ట్రై అయితే చేయడం అయితే మర్చిపోవద్దు 100% ఇదైతే వర్క్ అయితే చేస్తూ ఉంటుంది సో నేను కూడా అయితే చాలా ఎక్కువ వీడియోస్ అయితే చేస్తున్నాను నేను చాలా తక్కువ వీడియోస్ క్రియేట్ చేయడం అంటే పిక్సెల్ ఆర్ట్లోనే అయితే చాలా తక్కువ వీడియోస్ అయితే క్రియేట్ చేస్తాను నేను ఎక్కువ పిక్సెల్ ల్యాబ్లోనే నేనైతే క్రియేట్ అయితే చేస్తూ ఉంటాను కాల్ ఎడిటింగ్ చేయాలనుకుంటే మాత్రం అక్కడైతే నేనైతే చేస్తూ ఉంటాను సో ఇందులో మనకేమంటే ఈజీగా అయిపోతుంది అదే మనకి పిక్సెల్ ఆర్ట్లో అంటే కొంచెం హార్డ్ వర్క్ అయితే చేయాల్సి ఉంటుంది అక్కడ కూడా అవుతుంది ఇలాంటి ఎఫెక్ట్స్ అన్నీ మనకే కానీ అందులో ఏమంటే మనకు కొంచెం హార్డ్ వర్క్ అయితే చేయాల్సి ఉంటుంది అన్నీ గుర్తుంచుకోవాల్సింది ఇది ఇందులో మనకేమంటే కొంచెం ఈజీ వే అయితే ఉంది ఫ్రెండ్స్ సో ఇదే అని కాదు మనకి చాలా మనకే చాలా అంటే మనకి టెక్స్ట్ ఇవ్వండి ఈ పక్క కూడా ఈ సైడ్లో కూడా మనం ఏమంటే రాయవచ్చు సో నాకైతే చాలా అంటే ఇంట్రెస్టింగ్ అయితే అనిపిస్తూ ఉంటుంది ఈ పిక్సెల్ ల్యాబ్ అనేది సో మీరు కూడా అయితే 100% యూజ్ అయితే చేయండి ఫ్రెండ్స్ సో అది చేసిన తర్వాత ఇక్కడ మనకేమంటే 3 డాట్స్ మీద క్లిక్ చేసిన తర్వాత ఇక్కడ మనకేమంటే సేవ్ అయితే చేసుకోవాలి ఇక్కడ ఎక్స్పో ఇమేజ్ అని కనిపిస్తుంది చూడండి దీని మీద అయితే క్లిక్ చేయండి సో దీని మీద క్లిక్ చేసిన తర్వాత ఇక్కడ చూడొచ్చు జేపీజీ కావాలో ఏది కావాలో మనకేమంటే పిఎన్జీ కూడా మనం ఏమంటే సెలెక్షన్ అయితే చేసుకోవచ్చు పిఎన్జీ సెలెక్షన్ చేసుకోవచ్చు అలాగే ఇక్కడ మనకేమంటే షేర్ కూడా చేయవచ్చు ఫ్రెండ్స్ సో అలాగే ఇక్కడ క్వాలిటీ కూడా మనం ఏమంటే సెట్ అయితే చేసుకోవచ్చు లో క్వాలిటీ కావాలా హై క్వాలిటీ కావాలా లేదా అల్ట్రాలో కావాలా సో మనకు కావాల్సింది వెరీ గుడ్ క్వాలిటీ కాబట్టి హై క్వాలిటీ అయితే పెట్టుకుందాం సో హై క్వాలిటీలో అయితే మనకేమంటే కొంచెం బాగా అయితే ఉంటుంది సో నా ఇప్పుడు అయితే సేవ్ అయితే చేద్దాం ఫ్రెండ్ సో సేవ్ చేసిన తర్వాత మీకు అది చూపిస్తాను ఇమేజ్ అనేది సో ఓకేనా సేవ్ అయితే అయింది ఇమేజ్ మీకు అయితే చూపిస్తాను సో ఇక్కడ చూడొచ్చు ఇమేజ్ హై క్వాలిటీలో అయితే వచ్చింది ఇక్కడ చూడొచ్చు మనకేమంటే ఇది మన థంబ్నైల్స్ అని రాసిన ఇమేజ్ అయితే కొంచెం అయితే బ్లర్ అయితే వచ్చింది కానీ ఈ థంబ్నైల్స్లో మన థంబ్నైల్స్ అని రాయడం అనేది మనకేమంటే చాలా అంటే చాలా క్లియర్గా అయితే కనిపిస్తూ ఉంటుంది ఫ్రెండ్ సో ఇలా చేసి మనం ఏమంటే మంచి థంబ్నైల్స్ అయితే మనం క్రియేట్ అయితే చేసి మనకి మన వీడియోలో థంబ్నైల్స్ అనేది చాలా ఇంపార్టెంట్ టైటిల్ కన్నా ఇంపార్టెంట్ థంబ్నైల్స్ అనేది సో థంబ్నైల్స్ బాగుంటే 3-4 టైమ్స్లో కూడా మనకు ఏమంటే చూడడానికి అయితే ఇంట్రెస్ట్ అయితే అందరికైతే ఇస్తారు డెఫినెట్లీ థంబ్నైల్స్ అనేది చాలా ఇంపార్టెంట్ సో థ్యాంక్ యూ ఫ్రెండ్ థ్యాంక్ ఫర్ వాచింగ్ ది వీడియో ఈ వీడియో కనుక మీకు నచ్చినట్టు డెఫినెట్గా లైక్ అయితే చేయడం అయితే మర్చిపోద్దు ఫ్రెండ్స్ అలాగే నా ఛానల్ కనుక ఇప్పుడు సబ్స్క్రైబ్ చేసి ఉండకపోతే ఇప్పుడు రెడ్ కలర్ సబ్స్క్రైబ్ క్లిక్ చేయండి అలా పక్కన బెల్ ఐకాన్ ప్రెస్ యాక్టివేట్ చేసుకుంటాను థ్యాంక్ యూ ఫ్రెండ్ థ్యాంక్ ఫర్ వాచింగ్ ది వీడియో హ్యావ్ ఏ నైస్ డే